އައިސްގެން ދިޔައީ ކޮރަޕްޝަނަށް. އަދި އެ ބޭފުޅާ ދޭތެރޭގަ ޔާމީނު އެގޮތަށް ކަން ކުރައްވަފާނެ ކަމެއް ނުދެނެ. އެކަމަކު ދެން މި ވަޑައި އެ ބޭފުޅާ ނާއިބް ރައީސަކަށް ގެންނެވި އަޙްމަދު އަދީބާ ދޭތެރޭގަ ހަމަ ކޮރަޕްޝަނޭ ކިޔައިގެން މީހުން ތުހުމަތު ކުރަމުން ދަނީ. ދެން އަޅުގަނޑުމެން ކުޑައިރު ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މަންމަ ވެސް ވިދާޅުވޭ މި ގާތްކޮށް ރައްޓެހިންނާ އެހެން އުޅޭ މީހުންނާ ދޭތެރޭގަ ރަސޫލާ ވެސް ޙަދީޘް ކުރައްވާ އެމީހެއް ގާތް ރައްޓެހިންގެން ތިބޭނީ އެބައެއްގެ އެ ފާޑު އިނގޭނެ އެމީހެއްގެ ކަމުގަ. އެހެންވީމަ ރައްޓެހިންނާ ގާތްކުރާ މީހުންނާ ދޭތެރޭގަ ވިސްނައްޗޭ އެމީހަކަށް ރިފްލެކްޓް ވާނެ ކަންކަމޭ އެއީ. ހައްތާވެސް މި ފެންނަނީ އެންމެ ގާތްކޮށް އުޅުއްވާ ބޭފުޅެއްވިއްޔާ ތުހުމަތު ކުރައްވާތަން. ދެން މީގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ހަމަ އެބަ ކަންބޮޑުވޭ މި ރާއްޖޭގެ ޝަރުއީ ނިޒާމާ ދޭތެރޭގަ ރައްޔިތުންގެ އެއްވެސް އިތުބާރެއް ނެތް. މަސްދުވަސް ވެގެން ދާއިރު އަޅުގަނޑުމެންނަކަށް އަދިވެސް ގޭގެއަށް ކުއްލި ކުއްލިއަށް ގޮސް މީހުން ވަނުން ފިޔަވާ އިތުރު ކަމެއް ވާތަނެއް ނުފެނޭ. އަޅުގަނޑުމެންނަށް މިއަދު ރައީސް ޔާމީނުގެ ވާހަކަފުޅުން ވެސް ނޭނގުނު ދަންނަވައިދޭކަށް. އެބޭފުޅާ ހަމަ ވިދާޅުވަމުން ގެންދެވީ ތިމަންނަ ޒިޔަތު ލައްވާ އޭނަ މި އެއްބާރުލުން ދޭށޭ ނާއިބު ރައީސާ ގުޅުއްވާ އެތައް ވަރަކަށް ވިދާޅުވަމޭ. ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސަށް އެމީހަކު ޒިންމާވާން މާރިޔާ ތި ފާހަގަކުރެއްވި ގޮތުން ރައީސް އަބްދުﷲ ޔާމީނުގެ ވާހަކަފުޅުން މިއަދު ރައްޔިތުންނަށް ވެސް އަދި ނޫސްވެރިންނަށް ވެސް އެންމެން ވެސް ފާހަގަކުރެވިގެން ދިޔަ އެއްކަންތައް ތި ފާހަގަކުރެއްވީ. އަޙްމަދު އަދީބަށް ދެންނެވީމޭ ޒިޔަތު ލައްވާ ވިދާޅުވެދެއްވާށޭ. ތަހުގީގު ކުރާ މުއައްސަސާތަކުގެ ހުރި ބަލިކަށިކަން އެމަނިކުފާނުގެ، އެމަނިކުފާނު އައްޔަން ކުރައްވާފަ ހުރި މުއައްސަސާތައް، ތަހުގީގު މުއައްސަސާތައް މަސައްކަތް ނުކުރާކަން، އެކަށީގެންވާ ގޮތުގަ ތަހުގީގު ކުރުމުގަ މަސައްކަތް ނުކުރާކަން އެކަމުން އެކަނިވެސް ފާހަގަކުރައްވަދޭ. މި ކިހާ ކަންބޮޑުވަންޖެހޭ ދައުލަތެއްގެ ހައިސިއްޔަތުން ކިހާ ކަންބޮޑުވަންޖެހޭ ކަމެއްގެ ވާހަކަތޯ ރައީސުލްޖުމްހޫރިއްޔާ އިތުރަށް ވެޑައިގަތީ؟ އަޅުގަނޑުމެން ހަމަ އެންމެ ކަންބޮޑުވަނީ އެކަކުގެ ކުށަކަށް އަނެކަކު ޒިންމާވާކަށް ނުޖެހޭ. އެކަކު އެއްބާރުލުން ނުދިނީމަ އަނެކަކު ގެންގޮސް ހައްޔަރުކުރުން. މިގޮތަކީ އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނުތައް ވިސްނާފަ އޮތް ގޮތެއް ނޫން. އަޅުގަނޑު ފަހަރެއްގަވެސް މީ ކޮންމެ އަޙްމަދު އަދީބު ވީމަ ދައްކާ ވާހަކައެއް ނޫން. ނުވަތަ އަޙްމަދު ނާޒިމް ވީމަ ދައްކާ ވާހަކައެއް ވެސް ނޫން. އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަން ޖެހެނީ މިހާރު ޕީޕީއެމް ބޭފުޅުންނަށް ހީފުޅުވީ ރައީސް ނަޝީދަށް ހުކުމެއް އައިމަ ދެން އެ އޯކޭ. ދެން އެމީހުންނަށް ވަރިހަމަ، އެ އެއްވެސް ކުރެވުނު ދައުވާ ނުބަޔަސް، ޝަރީއަތް ގެންދިޔަ ގޮތް ނުބަޔަސް، ހުކުމް ނުބަޔަސް އެބޭފުޅުންނަށް ވަރިހަމަ. އެހެންމަ އަޅުގަނޑުމެން ތެރޭގަވެސް އަދީބަކީ އަޅުގަނޑުމެންގެ ބައެއް މީހުން ހިތްހަމަ ނުޖެހޭ މީހަކަށް ވީތީ އޭ ކިޔާފަ، އަޅުގަނޑުމެންނަށް ނުދެކެން އޭނިޔާ ދޭތެރޭގަވެސް ނުހައްގުން ދައުވާއެއްކޮށް، ނުހައްގުން ޝަރީއަތެއް ހިންގާ، ނުހައްގު ހުކުމެއް ލިބޭކަށް. އޭނަ ކުރާ ކަންކަމަށް އެކަން އެ އޮންނަ ގޮތަށް ސާބިތު ކުރެވިގެން އޭނަޔަށްވެސް ހުކުމް ކުރަން ވާނެ. އެކަމަކު ގޯސް ކަމެއް ކުރިއްޔާ ތަހުގީގު ކުރެވެން ޖެހޭނެ. އެކަމަކު އޭނަޔާ ދޭތެރޭގަ ތުހުމަތުތައް ކޮށްގެން އެ ކަންކަން ކުރަމުން އައިކީ މިއަދު އެކަންޏެއް ނޫން. ރައްޔިތުން އެކި ގޮތްގޮތަށް ތުހުމަތު ކުރަމުން އައިމަ މިއަދު ކުއްލިއަކަށް އަޙްމަދު އަދީބު ނާއިބު ރައީސަކަށް ވެވަޑައިގަތީމަ، މިކަހަލަ ކަމެއް ވެގެން ދިޔައިމަ އާދަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ސުވާލު އުފެދިގެން މި ދަނީ. އަޅުގަނޑުމެންގެ ސުވާލު ނުއުފެދުނީސް ކުރީއްސުރެވެސް މިގޮތަށް ރައްޔިތުން ތުހުމަތުތައް ކުރަމުން އައި އިރު އަދި ނުލާހިކު އަޑުގަދަކޮށް އެކި ބޭފުޅުންނާ ދޭތެރޭގަ އެ ތުހުމަތުތައް ގެންދިޔަ އިރުވެސް އެ މައްސަލަތައްވެސް ބެއްލެވިނަމަ. އަނެއްކާ މިއަދު މިތާ ހަވީރު އަޅުގަނޑު ދުށިން ރޮޒޭނާވެސް ފާހަގަ ކުރައްވައިފި ހަމަ ރަށުތެރޭގަ ދެއްކޭކަން ރައީސް މައުމޫނު ޕާޓީން 65 އަހަރަށްވުރެ މަތީ އުމުރުގެ މީހުން ވަކިކުރާ ވާހަކަ މާރިޔާ އަޅުގަނޑު ދެކެވުނު. ކަރަޕްޝަންގެ ވާހަކަ ދެކެވުނީމަ ހަމަ އެއާ ގުޅުން ހުރި ފޮލޯއަޕް ސުވާލެއް ކޮށްލާނަން. ރައީސް ޔާމީނު ވިދާޅުވީ ތިމަން މަނިކުފާނަށް ވަރަށް ހައިރާންވެ ވަޑައިގަތޭ މި ދަރަޖައަށް އަދީބުގެ ނުފޫޒު ޕޮލިހަށް ކޮށްފަ އޮތީމަ، ފައިސާގެ ނުފޫޒު ޕޮލިހަށް އޭގެ މައްޗަށް ގެންގޮސް އޮތީމަ. އަދި ހަމައެކަނި ޕޮލިހެއް ނޫން އަޅުގަނޑުމެން މި ފެނޭ. މާރިޔާ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް އަދީބުގެ މައްޗަށް ކުރެވޭ ތުހުމަތުތައް މިއަދުގެ ނޫން. އެތައް ޕްލެޓްފޯމެއްގަ ސަރުކާރުގެ ތެރެއިން ވެސް އަދި ސަރުކާރުގެ ބޭރުން ވެސް އިދިކޮޅު ފަރާތްތަކުން ވެސް ދައްކަމުން ދިޔަ. އަދި ސަރުކާރުން ދައުލަތުން އައްޔަން ކުރައްވާފަ ހުރި އޮޑިޓަރ ޖެނެރަލް ވެސް އެ ވާހަކަ ދައްކަވާފަ، ރިޕޯޓެއް ހުށަހަޅުއްވާފަ، ރައީސް ޔާމީން އަރިހުގަ އެ ވާހަކަ ދައްކަވާފަ އޮތީ. އެކަމަކު މިއަދު ވިދާޅުވަނީ ތިމަން މަނިކުފާނަކަށް ނޭނގޭ އޮޑިޓަރ ރިޕޯޓް ތި ހާމަ ކުރައްވާފަ. އެކަމާ ގުޅިގެން އޮޑިޓަރ ޖެނެރަލް މަގާމުން ދުރުކުރެއްވި. މިއަދު އެހެންވެ މަނިކުފާނު ދެއްކި ވާހަކަޔަކީ އިތުރުފުޅު ހައްދަވަނީ ކަމަށް ގިނަ ބަޔަކު މި ގަބޫލު ކުރަނީ. ރައީސް ޔާމީނު އަދީބާ ގުޅޭ ގޮތުން ކުރެވިފަ ހުރި ކަރަޕްޝަންގެ ތުހުމަތުތައް މިހާރު އެ ވިދާޅުވަނީ ހައިރާންވެ ވަޑައިގަތޭ. އެކަމަށް ގަބޫލު ކުރައްވަންތޯ ކުރިން އޭގެ އެއްވެސް ކަމެއް އެމަނިކުފާނަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް؟ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އިނގޭނީ އެބޭފުޅާ އަމިއްލަ އެބޭފުޅާ ވިދާޅުވާ އެއްޗެއް ވިދާޅުވަނީ. އެކަމަކު ރައްޔިތުންގެ އަޑު އަހަންޖެހޭ. ވަޑައިން ވިދާޅުވި ކަމަށް އެތައް ބޭފުޅުންނެއް ވިދާޅުވޭ. މީޑިއާތަކުގަ އެ ވާހަކަ ދައްކާ. ސިޔާސީ ޕާޓީގެ ރެލީތަކާ ފޯރަމްތަކުގަ އެ ވާހަކަ ދައްކާ. އަދި އެކި ގޮތްގޮތުން ރައީސް ޔާމީނު ތަނެއްގަ ވެރިކަމެއް ކުރައްވާ ކަމަށް ވަންޏާ ބަޔަކު ދައްކާ ވާހަކަ އަޑުއައްސަވަން ޖެހޭނެ. ތިމަންނަ ދުވަހަކުވެސް އަޑެއް ނާހަމޭ. ތިމަންނަ ނުދެނަހުރީމޭ ވިދާޅުވެފަ ކުއްލިއަކަށް މިއަދު އެނޫން ގޮތަށް ވިދާޅުވީމަ ދެން ހަމަ ކޮންމެ ރައްޔިތަކުވެސް ބުނާނެ އިތުރުފުޅު ހައްދަވަނީ. ވަރަށް ސާފުކޮށް ފެންނަން ހުރި ކަންކަމުގަ ވެސް އެމަނިކުފާނު އެގޮތަށް އެ ވިދާޅުވަމުން ގެންދެވި. ރައީސް ނަޝީދުގެ ޝަރީއަތަކީ ތިމަންނަ މަނިކުފާނުގެ ދައުރުގަ ކުރެވުނު ޝަރީއަތެއް ނޫނޭ. އެކަމަކު އެންމެންނަށް ވެސް އިނގޭ އެގޮތަކަށް ނޫންކަން އެކަން ހިނގާދިޔައީ. ކުރީގަވެސް އޮތް ދައުވާއެއް ކޮށްފަ. އޭރު އޮތީ އެހެން ދައުވާއެއް ކޮށްފަ. ކުއްލިއަކަށް ދައުވާ އަނބުރާ ގެންގޮއްސަ، ރައީސް ނަޝީދު ހައްޔަރުކޮށްފަ، ދޫނިދޫއަށް ގެންގޮއްސަ އެތާ އެތެރޭގަ ބައިންދައިގެން އެމަނިކުފާނާ ދޭތެރޭގަ ޓެރަރިޒަމްގެ ދައުވާކަން ކުރަނީ ވެސް އެންމެ ފުރަތަމަ އެމަނިކުފާނަށް އެނގިވަޑައިން ދަނީ. ދެން އެއްފަހަރު ލޯޔަރުން ފެނުނިއްޔާ ފެނި، އަނެއްފަހަރު ލޯޔަރުން ނުފެނި. އަދި ތަހުގީގު ކުރެވުނު މައްސަލަ ނޫން އެހެން މައްސަލަޔަކަށް ދައުވާ އުފުލާ، އަދި އަޑުއެހުންތައް ދިޔަ ގޮތާ އެއްޗީގަ ހަމަ ފާޑުކިޔުންތައް އޮއްވާ ހުކުމް ކުރެވިގެން ދިޔާމަ، އެ ދައްކަވާ ވާހަކަ ގަބޫލެއް ނުކުރެވޭ. އަނެއްކާ ވިދާޅުވޭ އެބަ، ތިމަން މަނިކުފާނަށް ރައީސް ނަޝީދު އިލްތިމާސް ކުރެއްވީ އެ މައްސަލަ އަވަސް ކުރަން. ތިމަންނާވެސް ދެންނެވީމޭ ކޯޓުތަކުގަ އަވަސް ކޮށްދެއްވާށޭ. އެކަމަކު އަބަދުވެސް ވިދާޅުވަނީ ތިމަންނައަކީ ކޯޓުތަކާ މުއާމަލާތް ކުރާ މީހެއް ނޫނޭ. އެހެންވީމަ މި ދައްކަވާ ވާހަކަ. އެންމެ ފުރަތަމަ ވިދާޅުވަނީ ތިމަންނަ ކެމްޕޭނެއް ކުރާކަށް، ތިމަންނަ 2018 ކުރިމަތިލާކަށް އަދި ވަކި ގޮތެއް ނުނިންމަމޭ. އެކަމަކު މަހާސިންތާ ބާއްވަވާ، ވަރަށް ހުރިހާ ބޭފުޅުން ވޭވް ކުރައްވައިގެން އެކަންތައްތައް ވެސް ހަމަ ވަރަށް ސާފުކޮށް ފެންނަން ހުރީ. އަނެއްކާ ނިންމާލައްވަމުން ހަމަ އެ ޕެރެގްރާފް ނިންމާލައްވާއިރު ހެން އެބަ ވިދާޅުވޭ، ރައީސް ނަޝީދު ނުކުމެވަޑައިގެން ތިމަންނާޔާ 2018ގަ ވާދަ ކުރައްވާނެ އެ ފުރުސަތު އޮންނާނީ ވަކި މުއްދަތެއް ހިނގައިގެން މިހެން ދިޔާމައޭ. އެހެންވީމަ ނުނިންމަވާ ބޭފުޅެއް އެކަމަކު 2018ގަ ތިމަންނަޔާ ވާދަ ކުރައްވާނެ ވާހަކަ އެ ޕެރެގްރާފް ނިމޭއިރު ނުވަތަ އެ ޖުމްލަ މުޅިއެކީގަ ނިމޭއިރު އެހެން ވިދާޅުވާކަން ވެސް ފާހަގަ ކުރެވޭ. ވީމަ މި ދައްކަވާ ވާހަކަފުޅުތައް ރައްޔިތުން ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް ދެން ގައިމުވެސް އެއްވެސް އިރެއްގަ މާބޮޑު އިތުބާރެއް ހުރީކީ ނޫން. އަޅުގަނޑުމެންނަކީ އިދިކޮޅު ސިޔާސީ ފަރާތްތައް. އަޅުގަނޑުމެން އެބޭފުޅުން ދައްކަވާ ވާހަކަޔަށް އަދި އަޅުގަނޑުމެންގެ އެއްވެސް ބަހެއް އެއްސެވުމެއް ނެތި ކުރިއަށް ގެންދަވާކަށް އެއީ އަޅުގަނޑުމެން އަބަދުވެސް އިނގޭ ކަމެއް. އަޅުގަނޑުމެން ނޫސްވެރިޔާ ރިލްވާނު ގެއްލިގެން ވެސް އަޅުގަނޑުމެން 241 ކޮމިޓީއާ އަދި ގައުމީ ސަލާމަތުގެ ކޮމިޓީއަށް ވެސް އެ މައްސަލަ ހުށައެޅިން. އަޅުގަނޑުމެން ގަސްތައް ކަނޑާލީމަ ވެސް އެ ވާހަކަތައް ދެއްކިން. އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ ފްލޯގަ ސުވާލުކޮށްދެއްވަން މިނިސްޓަރުންނާ އެދުނީމަ އަހަރު ނިމުނީމަ އެބަ އަނބުރާ ހުރިހާ ސުވާލުތައް ފޮނުވާލާ. އަޅުގަނޑުމެންނަށް އިދިކޮޅު ސިޔާސީ ފަރާތެއްހެން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަންވެގެން ކުރާ ހުރިހާ ކަމެއް ކޮމިޓީން ވެސް، ކޮމިޓީން ފާސްކޮށްދެއްވިއްޔާ މީހަކު ވެސް ގެނެވެނީ ކޮމިޓީއަށް. ކޮމިޓީން ވެސް ބާއްވާ އެދުނީމަ. އެހެން އަޅުގަނޑުމެން މިއަދަކު ނޫން މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެން ހަމަ އެ ވާހަކަ ދައްކަމުން ދިޔަ. ހަގީގަތުގަ ރާއްޖެއަށް ޑިފެންސް މިނިސްޓަރެއް ހަތިޔާރު އެތެރެ ކުރެއްވީ ނުވަތަ އެކަމަށް ގޯސްކޮށް ދަންޏާ އަޅުގަނޑުމެންނަށް ވެސް 241 ކޮމިޓީއަށް އެނގެންޖެހޭނެ. އަޅުގަނޑުމެންގެ ކޮމިޓީއަކީ ގާނޫނު އަސާސީން ސަލާމަތީ ބާރުތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމަށްޓަކާ އޮންނަ ކޮމިޓީ. އެކަމަކު ސަރުކާރުގެ ތާ އޮންނަ އަޣުލަބިއްޔަތު ބޭނުން ކުރައްވައިގެން އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ދެންނެވިޔަސް މި ސުވާލެއްވެސް ނާހައްސަވާ އެހެން ބޭފުޅަކު ނުގެންނުވާ. އާޚިރުގަ މި ހިސާބަށް ގޮސް ވީމަ ދެން އެ ވާހަކަ ދެއްކެވުމުގެ ބޭނުމެއް ނެތް. އޮތީ ވަރަށް ބޮޑަށް ޗެކްސް އެންޑް ބެލެންސަސް ހަދައިގެން ގާނޫނު އަސާސީ ވިސްނާ އަތުރާފަ. އެކަމަކު ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ކުރައްވަން ވާނީ ގާނޫނު އަސާސީގަޔާ ގާނޫނުތަކުގަ ވާ ގޮތުގައޭ އެހެން ބުނެފަ އޮންނަ އިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ގާނޫނު އަސާސީއާ ގާނޫނު ވިސްނާފަ ހުރި ގޮތަކަށް ނޫންކަން އެކަން ކުރެވިގެން ދަނީ. މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ހައްތާ ވެސް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ އެއީ އަޣުލަބިއްޔަތުން ޑިމޮކްރަސީގަ އެ ކަންކަން ނިންމާ ވާހަކަ ދައްކާއިރު، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ޑިމޮކްރަސީގަ އަޣުލަބިއްޔަތުން ކަންކަން ނިމޭނީ. އެކަމަކު ހަމަ އެ ވާހަކަ ދައްކާއިރު ފުރަތަމަ ޗެޕްޓަރެއްހެން އޮންނާނީ ރައްޔިތަކަށް ލިބޭ އަސާސީ ހައްގުތަކުގެ ވާހަކަ. ރައްޔިތެއްގެ އަތުން ނިގުޅައި ނުގަނެވޭނެ ހައްގުތަކުގެ ވާހަކަ. އެއީ އެއްކަ މެޖޯރިޓީއެއްގެން ގާނޫނުތައް ހަދައިގެން އަޣުލަބިއްޔަތު ބޭނުން ކޮށްގެން ވެސް ނިގުޅައި ނުގަނެވޭނެ ކަންކަމުގެ ވާހަކަ މި ދައްކަނީ. ކޮންމެ ދުވަހަކު އެ ފެންނަނީ މަޖިލީހަށް ހުށައަޅާ އެ އަސާސީ ހައްގުތައް ނިގުޅައިގަންނަތަން. ދެން މިއަދުވެސް މި އެއްބާރުލުމޭ ކިޔަވާ މި ދައްކަވާ ވާހަކަ ގާނޫނު އަސާސީން އެ ބުނަނީ ކުށެއްގެ ތުހުމަތު ހުންނަ މީހަށް އޭނައަށް ހަނުހުރުމުގެ ހައްގު ލިބިގެންވޭ. އޭނަ ގޮސް ކޯޓުގައި ވާހަކަ ދައްކާނެ. އަޅުގަނޑުމެން ދުށީ އިއުތިރާފް ބަޔާންތައް ހޯދަން ވެގެން މި ރާއްޖޭގަ އަނިޔާ މީހުންނަށް ލިބެމުން ލިބެމުން ގޮސް އަޅުގަނޑުމެން ދުށިން ކޯޓުތަކުގަ މި ބަޔާނަކީ ކަލޭ ދިން ބަޔާނެއްހޭ. ދެން އޭނަ އަތުން އޮންނާނީ އެ ބަޔާން ހޯދާފަތާ. އެހެން އޭނަ ދިން ބަޔާން ތިމަންނަ ރުހުމަކު ނޫނޭ، ތިމަންނަ އަނިޔާ ކުރިޔޭ، ތިމަންނަ މިވެނި އެއްޗެކޭ. އަޅުގަނޑުމެން ދުށީމޭ ކޯޓުތަކުގަ އަނިޔާ ކުރިޔޭ ބުނެ އަނިޔާ ކުރިކަން ސާބިތު ވީމާ ގާޒީ ބުނާތަން ތިމަންނަމެންނަކަށް ސާބިތެއް ނުވޭ މި މައްސަލައިގަ ކަމެއް ކަލެއަށް އަނިޔާ ކުރީކީ. އެހެން ކަލެއަށް ހުކުމް އަންނާނެ. މި ހިސާބަށް ކަންތައްތައް ގޯސްވެ އިވާން ނަސީމު ޖަލުގަ ހުރެ މަރުވާ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެން މި ނޫން ގޮތަށް މި ގާނޫނު އަސާސީގަ ހަނުހުރުމުގެ ހައްގު ދީފަ ހެއްކާ ގަރީނާއިން ކަންކަން ހޯއްދެވުމަށް ބާރުއަޅާ އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ ގާނޫނެއް މި ފާސްކުރީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ރައީސް ޔާމީން ބޭނުން ކުރުވި ހަނުހުރުމުގެ ހައްގު، ރައީސް މައުމޫން ބޭނުން ކުރެއްވި ހަނުހުރުމުގެ ހައްގު. މިގޮތަށް ގޮސް އެބޭފުޅުން ތެރޭގަ އުމަރު ނަސީރު ބޭނުން ކުރެއްވި ހަނުހުރުމުގެ ހައްގު، ކުރީގެ ނާއިބް ރައީސަކަށް ހުންނެވި ޑޮކްޓަރ ޖަމީލް ބޭނުން ކުރެއްވި ހަނުހުރުމުގެ ހައްގު. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރައީސް ނަޝީދު އެކަނިހެން އެ ހަނުހުރުމުގެ ހައްގު ބޭނުން ނުކުރައްވަނީ. ހަމަ ވަޑައި ފުލުސް އޮފީހާ ހިއުމަން ރައިޓްސްއާ އެމީހުން އެހީހާ ސުވާލަކަށް ވިޔަ ޖަވާބު ދެއްވަމުން ގެންދަވަނީ. އެކަމަކު މިއަދު އެބޭފުޅުން ނުކުމެވަޑައި މި ވިދާޅުވަނީ ރައްޔިތަށް އޮވެގެން ނުވާނެ ހަނިހުރުމުގެ ހައްގު. އެމީހުން މަގާމާ ގުޅިގެން ނޫނިއްޔާ އެއްވެސް މީހަކު މީން ބޭފުޅަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެބޭފުޅުން ތަންތަނަށް ހާޒިރު ކުރަނީ ކީއޭ. އެއްވެސް ގޮތަކަށް އެބޭފުޅުން ވަޑައި ޖެހިގެން ހުރި ގެއިން އެއްޗެއް ވަގަށް ނަންގަވައިގެންނެއް ނުވަތަ މީހެއްގައިގަ މާރާމާރީ ހިންގަވައިގެންނެއް. ގެންދަނީ އެބޭފުޅުން އެ ތިއްބެވި މަގާމުތަކާ ގުޅިގެން ކުރެވެން ޖެހޭ ސުވާލުތައް ކުރަންވެގެން. ރައީސް ޔާމީން ވެސް ހާޒިރު ކުރިއްޔާ ކޮށްފަ އޮތީ ފުލުސް އޮފީހާ އެގޮތަށް. އަޅުގަނޑު ހީވަނީ މައުމޫން ވެސް ހަމަ ގެންދިޔަ ހަމަ އެކަންކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރަން. އަދި އުމަރު ނަސީރު ވެސް އެގޮތަށް. މިހެން ހުރިހާ ބޭފުޅުން ގެންދިޔަ ވެސް އެބޭފުޅުންނަށް ހަނުހުރުމުގެ ހައްގު ލިބިގެންފަ. ދެން އެހެން އެއްވެސް ރައްޔިތަކަށް ނުލިބޭނެ. މީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމަކީ. މާރިޔާ، އަޅުގަނޑުމެންނަށް މިއަދު ރައީސް ޔާމީނުގެ ވާހަކަފުޅުން ފާހަގަވެގެން ދިޔަ، އެމަނިކުފާނު ވެސް ވިދާޅުވި، އެމަނިކުފާނުގެ މި ކުރު މުއްދަތު ތެރޭގަ އެތައް މިނިސްޓަރުންނެއް އަދި ސަރުކާރުގެ އިސް މަގާމުތަކުގަ ތިއްބެވި އެތައް ބޭފުޅުންނެއް އެކި ސަބަބުތަކާ ހުރެ އެއްބަޔަކު އިސްތިއުފާ ދެއްވުން، އަނެއްބަޔަކު މަގާމު ވަކިކުރެއްވުން، އެގޮތަށް އެތައް ބަޔަކު ވަކިވެގެން ގޮސްފަވާކަމަށް. މުހިއްމު މަގާމުތަކުގަ ތިއްބެވި ބޭފުޅުން ދެ ޑިފެންސް މިނިސްޓަރުން މިހާރުގެ ގޮތަކުން ބަލާކަމުގަ ދެ ނާއިބުން، ނާއިބް ރައީސުން މަގާމުން ވަކިކުރެވޭ ހިސާބަށް މިއޮތީ ގާތްގަނޑަކަށް ގޮއްސަ. އެ ވާހަކަފުޅާ ވިދިގެން އެމަނިކުފާނު ވިދާޅުވި އަދިވެސް ސަރުކާރަށް ބަދަލުތައް އަންނާނެ. އޭގެ މާނަޔަކީ އަދިވެސް އެބަ ހުއްޓޭ އެމަނިކުފާނުގެ ވިސްނުންފުޅުގަ ސަރުކާރުގެ މަގާމުތަކުގަ އިސްކޮށް ތިއްބެވި ބޭފުޅުން ދުރުކުރުން. އެއާއެކު އަޅުގަނޑުމެންނަށް މިއަދު އިވިގެން ދިޔައީ ނާއިބް ރައީސްގެ އިތުބާރު ނެތްކަމުގެ ވޯޓު ނެގުމަށް މަސައްކަތް ކުރަމުން ދާކަން. ކިހިނެއްތޯ މާރިޔާއަށް ސިޔާސީ ދާއިރާގަ ގިނަ ދުވަސްވީ ބޭފުޅެއްގެ ހައިސިއްޔަތުން މި ވެރިކަމުގެ ކަންތައްތައް ނުވަތަ މި ހާލަތު ސަރުކާރުގެ މިހާރު މި ކުރިމަތިވެފައި އޮތް ހާލަތާ ގުޅިގެން ކަންކަން ނިއުޅިގެން ދާނީ މީހުން މަގާމުތަކުން ބަދަލު ކުރުމާ، ވަކި ކުރުމާ، އެކަންތައްތަކަށް ބަލާލާއިރު ކިހިނެއް ވެދާނެ ކަމަށްތޯ ގަބޫލު ކުރެވެނީ؟ އަޅުގަނޑަށް ފެންނަނީ ހަގީގަތް ގަބޫލު ނުކުރައްވަން އުޅުއްވާ ސަރުކާރެއް ކަމަށް، ރައީސެއް ކަމަށް. އަޅުގަނޑަށް ފެންނަނީ އެމަނިކުފާނު ވަޑައިގަތީކީއެއް ރައްޔިތުންގެ ވޯޓަކުން ނޫން. ރައްޔިތުން އެ ކޯޓުތަކާ އެކި ގޮތްގޮތަށް ނުފޫޒު ހިންގައިގެން ވަޑައިން ވެރިކަމެއްގައި ހުންނަވަނީ. އެހެން ހުންނަވަން ޖެހުނީމަ އެ ދިމާވާ ދަތިތައް އެއީ. މީގެ އިތުރަށް ރައްޔިތުން ދައްކާ ވާހަކަ އަޑުއައްސަވައިގެންނެއް ނުވޭ. އިދިކޮޅު މި ރާއްޖޭގަ މަލްޓިޕާޓީ ސިޔާސީ ނިޒާމެއް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ، ވާދަވެރި ސިޔާސީ ޕާޓީތައް ވާދަވެރި ނިޒާމެއްގަ ޤައުމީ މަސްލަހަތު ހިމެނޭ ކަންކަމުގަ އެކަކު އަނެކަކާ ދައްކާ ވާހަކަ ވެސް އަޑުއަހައިގެން މައިނޯރިޓީ ވެސް ބައިވެރިކޮށްގެން މެޖޯރިޓީ ރޫލެއް ހިންގާ ގޮތަށް. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެގޮތަށް އެބޭފުޅާ މަސައްކަތްޕުޅު ނުކުރެވޭތަން. ނިޒާމުގެ ތެރޭގަ ނިޒާމު ވިސްނާފަ އޮތް ގޮތަށް ނޫން ގޮތަށް މަސައްކަތް ކުރަން އުޅެއްޖެ ހާލަތެއްގަ މިކަހަލަ ކަންކަން ދިމާވާނެ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ގާނޫނު އަސާސީގެ އެ އޮތްގޮތަށް އެބޭފުޅާ ކަން ކުރައްވަން އުޅުއްވައިފިއްޔާ މިގޮތަށް މިހެނެއް ދިމައެއް ނުވާނެ. ގާނޫނު އަސާސީގެ އޮތްގޮތް ނޫން ގޮތްގޮތަށް ގާނޫނުތައް ހައްދަވާ ވިސްނާފަ އޮތްގޮތް ނިޒާމު މުޅި އެކީގަ ބޮއްސުން ލައްވައިގެން ބާރުތައް ލިބުނީމަ އެނޫން ގޮތަށް ކަން ކުރައްވަން ހަމައެކަނި ވިސްނުންފުޅަކީ އެމަނިކުފާނު ރައީސް ކަމުގަ ހުންނެވުން ކަމަށް ވެފަ. އަދި ހަމަ އެމަނިކުފާނު ކިތަންމެ ވަރަކަށް ތިމަންނާ ސިޔާސީ ވާދަވެރިން 2018ގަ ތިމަންނާ އެމީހުންނާ ވާދަ ކުރަން ނުކެރިގެން ވަކިކުރަނީއޭ ސިޔާސީ އިދިކޮޅު ފަރާތްތަކެއް ބުނިއޭ. އެހެން ވިދާޅުވި ކަމުގަ ވިޔަސް އެގޮތަށް އެމަނިކުފާނު އަމަލު ކުރައްވާތަން ފެންނަމުން މިދަނީ. އެނޫން ގޮތެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެކަމަކު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ރައްޔިތުންގެ ތާއީދު އޮތް ބޭފުޅުން. އެ ބޭފުޅުން ވެސް އެހެން ވެގެންތޯ ސަރުކާރުގެ މަގާމްތަކުން ވެސް އިސް ބޭފުޅުން ވަކިކުރެވުމަށް އަދި މިއަދު އެ ވިދާޅުވި ގޮތަށް ސަރުކާރަށް އިތުރު ބަދަލުތައް ކުރިއަށް އޮތް ތަނުގައި އަންނާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން މައްސަލައަކާ މިހާރު ކުރިމަތިވެފައި މައްސަލައަކާ، ލޯންޗުކޮޅުގެ މައްސަލައާ ގުޅިގެން ކަމެއް ނުވަތަ އެމަނިކުފާނުގެ މާރިޔާ ތި ފާހަގަކުރެއްވި ގޮތަށް ސިޔާސީ ބާރުވެރިކަން ހަމައެކަނި އެމަނިކުފާނުގެ އަތްޕުޅުގަ ބޭއްވުމުގެ މަގްސަދުގަ ގެންނަވާ ބަދަލުތަކެއް ކަމެއް ނުވަތަ ގެންނަވާނެ ބަދަލުތަކެއް ކަމެއް، ތި ވިދާޅުވި ގޮތަށް އެ ބަދަލުތައް މި ގެންނަވަނީ ކޮންކޮން ސަބަބުތަކާ ގުޅިގެން؟ އަޅުގަނޑަށް ހަމަ ހީވަނީ ދެންވެސް ހަމަ ނާއިބު ރައީސެއް އައިސްފި ކަމަށް ވަންޏާ އެ ބޭފުޅާއަށް އެބަ ވަކި ކުރައްވަން ޖެހޭ. އެއީ މިދެންނެވިހެން ކުރިއްސުރެ ނާއިބު ރައީސެއް އައިމަ އެމީހަކާ ދޭތެރޭގަ އިތުބާރު ކުރައްވާކަށް ނުކުރޭ. އެ ކުރީގަސް ބަޣާވާތް ކޮށްގެން އެ ބަޣާވާތުގަ ބައިވެރި ވެގެން އެގޮތަށް ތިއްބަވާ ހުރިއްޔާ އެގޮތަށް އެ ބޭފުޅުންނަށް އެ ފެނި އެކަންކަން ހިނގާނީ. ދެން އަނެއްކާ ޑިފެންސް މިނިސްޓަރުން ވެސް ހައްތާ ވެސް މި ދިމާވީ، މިހާރު ދެ ޑިފެންސް މިނިސްޓަރުން އެ ވަކިކުރެއްވި، ހަތިޔާރު ހަމަ ގުޅުން ހުރި ކަންކަމުގަ މި ވަކިކުރަން ޖެހެނީ. މިދަންނަވަން އުޅޭ ވާހަކައަކީ ރައްޔިތުން އެދޭ ކަންކަން ނުކޮށް، ރައްޔިތުން ހިތްހަމަ ނުޖެހޭ ގޮތަށް ކަންކަން ކުރާ ކަމަށް ވަންޏާ އަބަދުވެސް ހުންނަން ޖެހޭނެ ބިރުން. އެއީ، ރައްޔިތަކު ރުޅިއައިސްގެން ކަމެއް ކޮށްފާނެތީ. މިދައްކަނީ ސިފައިން ވިޔަސް، ފުލުހުން ވިޔަސް، އެހެން ބައެއް ވިޔަސް، ރައްޔިތުންގެ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރު، ހިތްހަމަނުޖެހުމުގެ ތެރޭގަ މީހުން ތިބޭ ކަމަށް ވަންޏާ، އެ ދަތިތަކާ ކުރިމަތި ލާން ޖެހޭނެކަން އެއީ ޝައްކެއްވެސް ނެތް ކަމެއް. ވީމާ، އެބޭފުޅާއަށް ދެންވެސް އޮންނާނެ ގޮތަކީ، ސިޔާސީ ގޮތުން ބާރުވެރިވާން ބޭނުންފުޅު ކަމަށް ވަންޏާ، ސިޔާސީ ލީޑަރުން ދޫކުރައްވައިގެން، ސިޔާސީ ލީޑަރުންނާ ވެސް ވާހަކަފުޅު ދައްކަވަން، ސިޔާސީ ޕާޓީތަކު ތެރެއިން އެކަން ކުރެއްވުން، ސިޔާސީ ޕާޓީތަކާ ވާހަކަ ނުދައްކަވާ އުޅުއްވާހާ ހިނދެއްގަ އަބަދުވެސް އެމަނިކުފާނު ހުންނާނީ ސިފައިންނާ ފުލުހުންނާ ޖުޑިޝަރީގެ ދަށުވެ. އެއީ ރައްޔިތުންގެ ބައިވެރިވުން ނެތް ސަރުކާރެއް ގެންނަވަން ޖެހޭތީ. އެހެން ވެއްޖެއްޔާ އަބަދުވެސް ހަތިޔާރު ދެކެ ބިރުފުޅު ގަންނަން ޖެހޭނެ، އަނެއްކަމެއް ދެކެ ބިރުފުޅު ގަންނަން ޖެހޭނެ، ދެން ހުންނަ ޖަޖެއް ދެކެ ބިރުފުޅު ގަންނަން ޖެހޭނެ. މިއަދު މި ފެންނަނީ މުޅި ފުލުހުންގެ މުއައްސަސާގެ އިސްކޮން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވަކިކުރެއްވި. އަނެއްކާ ވަކިކުރެއްވީ އެތާ އެތެރެ ފައިސާގެ ނުފޫޒާ އަދި އެ ނުފޫޒު ފޯރުވުމަށް ބާރުވެރި ކުރުވުމަށް އެހީތެރިވީ ކަމަށް ވިދާޅުވެ، އެކަމަކު ހުރިހާ ބޭފުޅުން ބަދަލު ކުރައްވާ ލެއްވީ އެކި ސަރުކާރުގެ މިނިސްޓްރީއަށް. އެހެންވީމަ، މި ދައްކަވާ ވާހަކައިގަ ވެސް އަޅުގަނޑުމެން ހަމަ ކަންބޮޑުވެ ކަނޑައެޅިގެން އެނގިވަޑައިންނަވާ މިބަޔަކީ އެމަނިކުފާނާ މެދު ވިދާޅުވަނީ. މިގޮތަށް ފައިސާގެ ނުފޫޒު، ނާއިބު ރައީސްގެ ނުފޫޒު ފުލުހުންގެ މުއައްސަސާ ތެރެއަށް ފައިސާގެ ގޮތުން ފަތުރާދިނުމަށް އެހީތެރިވި މީހުން ކަމަށް ވިދާޅުވެ ބަދަލު ކުރެއްވި މީހުން ވެސް މި ގެންދަވާ އެކި އެކި މިނިސްޓްރީއަށް ލައްވާތަން މި ފެންނަނީ ވެރިންގެ ގޮތުގަ. އެހެންވީމަ ދައްކަވާ ވާހަކަޔާ ކުރައްވާ އަމަލަކީ ހަމަ ގައިމުވެސް މިއަދު އަޅުގަނޑުމެން ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް ހުރި ކަމެއް ނޫން. ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެކީގަ ރައްޔިތަކަށް ވެރިކަން ކޮށްދޭން ނުކުންނަ ވެރިޔަކު ކުރާނެ ކަހަލަ ކަންތައްތަކެއް ނޫން. މާރިޔާ، އަޅުގަނޑުމެންނަށް ނާއިބު ރައީސް ކަމަށް އަދީބު އައްޔަން ކުރެވުމާ ހަމަޔަށް ދިޔައިރުގަ، އެ ޖުލައި މަސް ތެރޭގަ ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް އޭރުގަ ޕީޕީއެމްގެ ފަރާތުން އަދި ސިޔާސީ މަޝްރަހުން ފެނިގެން ދިޔައީ ހާއްސަ ގޮތެއްގަ އަދީބު ރައީސް މައުމޫނު ދުރުކުރެވުމަށް، ސިޔާސީ މައިދާނުން ދުރުކުރެވުމަށް ޚާމިނީ ހާންދާނު ފުނޑުފުނޑުކޮށްލުމަށް މަސައްކަތް ކުރަމުން ދިޔަތަން، ޕީޕީއެމްގެ ލީޑަރޝިޕް ރައީސް ޔާމީނަށް ބަދަލުކުރުމަށް ނުވަތަ އަދީބު ނެންގެވުމަށް މަސައްކަތް ކުރަމުން ދިޔަތަން. އެއާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ލޯންޗުކޮޅުގެ ހާދިސާ. އެއީ އަދީބު ވިދާޅުވާ ގޮތަކަށް ސިޔާސީ ގޮތުން އެމަނިކުފާނު ކަތިލުމަށް ބަޔަކު ކޮށްފައި ކަމެއް. އެއީ އަދީބު ކުރި ކަމެއް ނޫން ކަމަށް އެބަ ވިދާޅުވޭ ތަކުރާރުކޮށް. ކިހިނެއްތޯ ލޯންޗުކޮޅުގެ ހާދިސާ ވަށާ ޖަހާލާއިރުގަ މާރިޔާއަށް ސިފަވަނީ؟ މުޅި ސިޔާސީ މަސްރަހަށް ބައްލަވާލައްވާއިރުގަ ވަކި ބޭފުޅެއްގެ ނަން ނުވަތަ ވަކި ބޭފުޅަކަށް ތުހުމަތު ނުކުރެއްވިޔަސް ކިހިނެއްތޯ ގަބޫލު ކުރެއްވެނީ؟ އަޅުގަނޑުމެންނަށް މި އިވެނީ ރަށުތެރޭގަ އުޅޭ އަޑުތައް ދެއްތޯ؟ އަޅުގަނޑުމެންނަކީ ރައްޔިތުންގެ ވަކީލުންނަށް ވާއިރު އަޅުގަނޑުމެން އެބަ ރައްޔިތުންނާ ވާހަކަ ދައްކާ، ރައްޔިތުން ތެރޭގަ ދެކެވޭ ވާހަކަތައް އަޑުއަހާއިރު އެންމެ ފުރަތަމަ އެ ގޮވައިން ދިޔައިމަ މީހުން ހީކުރީ މީ ޑްރާމާއެއް ކަމަށް. ޔާމީން ކުޅެއްވި ޑްރާމާއެކޭ އެއްބައި މީހުން ކިޔަމުން ދިޔައީ. ދެން އެހެންވިޔަސް އަނބިކަނބަލުން އައިލަސްކަންފުޅާވެ، ހޮސްޕިޓަލަށް ލީ ހިސާބުން އަނެއްކާ އާއްމު ރައްޔިތުން އެހެން ވާހަކައެއް ދައްކަން ފަށާފި. އެމީހުން ދައްކަމުން ދިޔަ މިދިޔަ އަހަރު ނޮވެމްބަރު މަހު ތެރޭގަ ވެސް ޕީޕީއެމްގެ އެއްކަލަ އެއް އަހަރު ފާހަގަކުރުމަށް ވެސް މައުމޫން ވަޑައިގެންނެވި ދުވަހު މެޑަމް ފާތުންނެއް ނެތޭ، މަހާސިންތާޔަށް މައުމޫން ވަޑައިނުގަންނަވިއޭ. މި ވާހަކަތައް ދައްކާފަ ދެން ބުނި އަދީބުގެ ގަލޮޅު އުތުރުގެ ރައީސް ކޮންމެސް ޕީޕީއެމްގެ ރައީސެއް ގޮވާލާފަ އޮތީ މައުމޫން ވަކިކުރަން ޕީޕީއެމްގެ ތެރެއިން 65 އަހަރު ފުޅުވީމަ ޒުވާނުންނަށް ފުރުސަތު ދޭން ޖެހޭނެ ކިޔާފަ. ދެން މިކަހަލަ ވާހަކަތައް ހަމަ އާއްމު ދައްކަމުން ދިޔައިރު މީގެ ހުރިހާ ފައިދާއެއް ލިބެނީ ރައީސް މައުމޫނަށް ކަމަށް، އަނިޔާވީ ފާތުންނަށް ކަމަށް، ކޮންމެހެން ޔާމީނަކަށް ނޫން ކަމަށް. މާރިޔާ ތި ވިދާޅުވަނީ ލޯންޗުކޮޅުގެ ސިޔާސީ ފައިދާ އެންމެ ބޮޑަށް ލިބިވަޑައިގަންނަވާ ބޭފުޅަކީ ރައީސް މައުމޫން ކަމަށްތޯ؟ ނޫން، ނޫން، މީހުން ދައްކަމުން ދިޔަ ވާހަކަ އެއީ އެންމެ ބޮޑަށް ޝައްކު ކުރެވޭނީ. އަޅުގަނޑުމެން ހަމަ މީހުން ދައްކާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ތަނަކީ އަދީބު ގެންގޮސް ޖަލަށް ލީ ތަން. އަދީބު ވަރަށް ބާރުގަ ކުރީގަ ނާއިބް ރައީސް އަދީބު އަޅުގަނޑުމެން އަދިވެސް ދަންނަވަން ޖެހޭނެ އެހެން. ނާއިބް ރައީސް އަދީބު ވަރަށް މި ބާރުވެރިކޮށް ހުންނަވާފަ، މި 65 އަހަރުގެ މީހުންނޭ ކިޔައިގެން އެ ވާހަކަތަކެއް ޕީޕީއެމް ގޮފިތަކާ އެއްޗެހިން ދައްކަން ފެށި ހިސާބުން ފެށިގެން އެކި ގޮތްގޮތަށް ކަންކަން ވަމުން އައިސް ނާއިބް ރައީސް އިންނެވީ ޖަލުގަ. އަޅުގަނޑުމެންނަށް ފެންނަނީ މައުމޫނު، ޔާމީން ނުކުމެވަޑައި ކޮންމެ ކަމަކާ ތިމަންނައަށް މިހާރު ބްރީފް ކޮށްދެއްވަމުން ގެންދަވާތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. މިއަދު ނުކުމެވަޑައި ޤައުމާ މުޚާޠަބް ކުރައްވާ ތި ދެއްކެވި ވާހަކައަށް ޝުކުރިއްޔާއޭ. ދެން ބައެއް ފަހަރަށް ހިތަށް އަރާ އަސްލު ޔާމީން އަރިހުގަ އެޑްވައިސަރުން ނެތީބާއޭ ނުވަތަ އަނެއްކާ މި އެޑްވައިސް ވެސް މި ނަންގަވަނީ މައުމޫނު އަރިހުން ބާއޭ. އެހެން މި ހިތަށް އަރަން ނުކުމެވަޑައި ތިމަންނަ އިހުމާލު ވެއްޖޭމޭ ރައްޔިތުންނާ މެދު މިކަހަލަ ވާހަކަތައް ވިދާޅުވަމުން ވަޑައިގަންނަވާ އިރު ހަމަ ރަށުތެރެއިން އިވޭ ވާހަކަތައް، މައުމޫންގެ ދަރިކަލުންނޭ 2018ގަ ޕީޕީއެމްގެ ކެންޑިޑޭޓުން ގޮތަށް ނުކުމެވަޑައިގަންނަވާނެ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ހަމަ ގައިމުވެސް ނޭނގެ އުމަރަކީ މައުމޫނުގެ ގާތް ބޭފުޅެކޭ، ފުލުހުންގެ މުއައްސަސާ ވެސް މިހާރު ވަނީ މައުމޫނުގެ ގާތް މީހުންނާއޭ ނުވަތަ މައުމޫނު ދަރިކަލުންގެ ބޭފުޅުންނާއޭ ހަވާލުވެފަ. ދެން އެކަހަލަ ހުރިހާ ދަރިކަލުންގެ ޅިޔަނުންނާއޭ ބޭފުޅުންނާއޭ ހަވާލުވެފަ. މި އާއްމު ރައްޔިތުން އާދައިގެ ގޮތެއްގަ ދައްކާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ސީދާ ދަންނަވާކަށް ނޭނގެ ވަކި ބޭފުޅެކޭ ނުވަތަ ވަކި މީހަކަށޭ މީގަ ސިޔާސީ ފައިދާ ވާނީ، އަދި ޔާމީނަށޭ ވެސް ސިޔާސީ ފައިދާ ވާނީ އެހެން ދަންނަވާކަށް ނޭނގެ. ގައިމުވެސް އަޅުގަނޑުމެންނަށް އިނގޭ އެއްޗަކީ ރައްޔިތުންނަށް ރައްޔިތުންގެ ވެރިކަމެއް ކުރައްވަން ވެއްޖެޔާ، އަދި އަބަދު ސިފައިންނާ ފުލުހުންގެންނާ ޖުޑިޝަރީގެ ދަށުވެފަ އޮންނަ ގޮތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަމަލު އަޅުގަނޑު ދެކެނީ އެ ކަންބޮޑުވެވަޑައިނުވާ އެއުޅުއްވަނީ އެކަމާ ކަމަށް. އެހެންވީމަ، އެގޮތަށް ނޫން ގޮތަކަށް ވެރިކަމެއް ކުރައްވަން ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ، ސިޔާސީ ގޮތުން ހައްޔަރު ކުރެވިފަ ތިބި ސިޔާސީ ޕާޓީގެ ލީޑަރުންތަކާ އެކި ގޮތްގޮތުން އެކަހެރި ކުރައްވާފަ ސިޔާސީ މީހުންތަކާ، ސިޔާސީ ޕާޓީތަކާ ވާހަކަފުޅު ދައްކަވައި، މި ސިޔާސީ ޕާޓީތަކަކީކަން މިއަދު ރައްޔިތުން ތަމްސީލް ކުރާ ބަޔަކީ ގަބޫލުފުޅު ކުރައްވައި، ރައްޔިތުންނާ އެކީ އިށީނދެވަޑައި، ރައްޔިތުންނާ އެކީގަ ގޮތް ހޯއްދަވައިގެން ކުރިއަށް ވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް. މާރިޔާ އަޅުގަނޑާއެކު މިރޭގެ ޕްރޮގްރާމުގެ ފަލަސުރުޚީގަ ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާދަމާ ރޭވެސް ފަލަސުރުޚީގެ އާ ޕްރޮގްރާމަކާއެކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. Sponsored by Sunquick.